ރިޕޯޓު އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާ ނިންމި. އެ ރިޕޯޓު ކިޔަމުންދިޔައިރު ވަރަށް ގިނަ ފަހަރު ނޭވާ ހިފަހައްޓާލަން ވެސް ޖެހުނު ތަންތަންކޮޅު ވެސް އައި. އެގޮތުން އެ ރިޕޯޓުގެ 43 ވަނަ ސަފްހާ އަޅުގަނޑު ހަނދާނެއް ނުނެތޭ. އަޅުގަނޑުގެ މި ވާހަކަތަކަކީ ވަރަށް ކަންތައް ބޮޑުކޮށްގެން ދައްކާ ވާހަކަތަކެއްހެން ހީވެދާނެކަން ވެސް އަޅުގަނޑަށް އިނގޭ. އެހެންނަމަވެސް މީ އަޅުގަނޑަށް އެދުވަހު ކުރެވުނު އިހްސާސްތައް. އަޅުގަނޑުގެ ވިސްނުންތައް ފުރަތަމަ ފެށީ އެންމެ ނަމަކާ އެކު. އެއީ އެކްސްގެ ނަން. އެކްސް ވިދާޅުވެފަވާ އެއްޗަކަށް ބަލާއިރު މިކަމުގަ އިތުރު ބަޔަކު ޝާމިލްވާނެކަން އަޅުގަނޑަށް އިނގޭ. ކޯނީގެ ރިޕޯޓް ކިޔަމުންދިޔައިރު ފެބްރުއަރީ 6 ވަނަ ދުވަހުގެ ހެނދުނު އަޅުގަނޑާ އެކްސް ބައްދަލުކުރިއިރު، އެމީހުންނޭ ވިދާޅުވެ، އެކްސް މުހާތަބް ކުރެއްވި ފަރާތަކީ ނުވަތަ އޭގެ ތެރެއިން އެއް ބަޔަކަށް ވާނީ ސަލާމަތީ ހިދުމަތްތަކުގަ ކުރިން މަސައްކަތްކޮށްފަވާ ތިން މީހުން ކަމުގަވާ ފަޔާޒާ، ރިޔާޒާ، ނާޒިމު ކަމަށް ވުމީ ވަރަށް އެކަށީގެންވާ ކަމެއްކަން އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު. އޭގެ ތެރެއިން ފަޔާޒަކީ މިހާރު ހޯމް އެފެއާޒްގެ ސްޓޭޓް މިނިސްޓަރ، ރިޔާޒަކީ މިހާރުގެ ޕޮލިސް ކޮމިޝަނަރ، އަދި ނާޒިމަކީ ޑިފެންސް މިނިސްޓަރ. މި ބޭފުޅުން މި ތިއްބެވީ އަޅުގަނޑު ވެސް ބައިވެރިވާ ސަރުކާރެއްގެ މަގާމުތަކެއްގަ. އެހެންނަމަވެސް، ވެރިކަން ބަދަލުވުމުގަ މި ތިން ބޭފުޅުންގެ ދައުރާމެދު އަޅުގަނޑުގެ ހިތުގަ ސީރިއަސް ސުވާލުތަކެއް އުފެދުނު ހިސާބަކަށް އަޅުގަނޑަށް އާދެވިއްޖެ. ކުރިއަށް ހިނގާދިޔަ މަސްތަކުގަ މިދެންނެވުނު ފަޔާޒާ، ރިޔާޒާ، ނާޒިމަކީ ރައްޔިތުން އިންތިހާބުކޮށްފަވާ ސަރުކާރު ވައްޓާލުމަށް ރާވާ އެކަމުގަ އިސް ދައުރެއް އަދާކުރި މީހުން ކަމަށް ރައީސް ނަޝީދާ އެމަނިކުފާނުގެ ސަޕޯޓަރުން ވަނީ ވިދާޅުވެފަ. ވެރިކަން ބަދަލުވި ދުވަހު މި ތިން ބޭފުޅުން ޖުމްހޫރީ މައިދާނަށް ވަޑައިގަތީ އެތަނުގައި ހަމަނުޖެހުންތައް މައިތިރިކުރުމުގަ އެހީތެރިވުމަށް ކަމަށް އަޅުގަނޑަށް އެވަގުތާ ހަމައަށް އޮތީ ހީކުރެވިފަ. އެހެންނަމަވެސް، ކޯނީގެ ރިޕޯޓް ކިޔުމުން އަޅުގަނޑަށް ކުރިން ގަބޫލު ކުރެވިފަ އެއްގޮތާ ހިލާފަށް، އެބޭފުޅުން އެ އަދާކުރި ދައުރުގަ އެހެނިހެން ކަންތައްތަކެއް ވެސް ހިނގާފަވާ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު. އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ ކޯނީގެ ރިޕޯޓުން ހަގީގަތް ފެންނަން އޮތީ ރިޕޯޓުން ނެރުނު ހަތަރު ނަތީޖާއެއް ނޫން ކަމާ، އެއީ އެ ރިޕޯޓުގެ މައިގަނޑު ކަމަށް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ކޯނީގެ ރިޕޯޓުން ފާހަގަ ކުރެވުނު ކަންކަން ބަޔާން ކޮށްލާއިރު، އެގޮތުން އެންމެ ފުރަތަމަ އެ ރިޕޯޓުގެ 43 ވަނަ ސަފްހާގައި އޮތް އެއްޗެއް ދަންނަވާލާނަން. ސުލްހަވެރި ހައްލަކަށް އައުމަށް އެންމެހާ ފަރާތްތަކުގެ ސިޔާސީ ޕާޓީގެ ލީޑަރުންގެ މެދުގަ އިއްތިފާގުވެވުނު. އަދި މިކަމުގަ އެ ފަރާތްތަކުގެ އެއްބަސްވުމަކީ ހައްލެއް ހޯއްދެވުމަށް ރައީސް ނަޝީދަށް ތިން ދުވަހުގެ މުއްދަތެއް އެރުވުން. އެހެންނަމަވެސް އެކަން ނުހިނގީ އެހެން ކަންތައްތަކެއް މެދުވެރިވެ، އެ މަސައްކަތުގެ ކުރިއަށް އެކަންތައްތައް އައުމުން. ކޯނީގެ ރިޕޯޓު ކިޔާލުމުން އެ ރިޕޯޓުގަ ބަޔާންކޮށްފައިވާ މެދުވެރިވީ އެހެން ކަންތައްތައް އެއީ އެ ރިޕޯޓުގަ މުހިއްމު ތިން ފަރާތެއްގެ ގޮތުގަ ބަޔާންކުރާ ފަރާތްތަކެއް. އެ ސަރަހައްދަށް ގޮސް މުޅިން އެހެން މަގަކަށް ކަންކަން ގެންދިއުންކަން އިނގޭ. މަތީގަ މި ބަޔާންކުރި ވާހަކައިން އަޅުގަނޑަށް އެނގިގެން ދިޔައީ، ރައީސް ނަޝީދުގެ ޕާޓީގެ ރައީސް ޑޮކްޓަރ ޑީޑީ މެދުވެރިކޮށް، ބޮޑެތި ޕާޓީތަކުގެ ލީޑަރުންނާ ރައީސް ނަޝީދު ވާހަކަފުޅު ދެއްކެވި ކަމާ، އަދި ދިމާވެގެން އުޅޭ މައްސަލަ ހައްލު ކުރެއްވުމަށް ތިން ދުވަހުގެ މުއްދަތެއް ރައީސް ނަޝީދުއަށް އެރުވުމަށް އެ ހުރިހާ ފަރާތްތަކުގެ މެދުގަ އެއްބަސްވެވުނުކަން. އަޅުގަނޑަށް އިތުރަށް އެނގިގެން ދިޔަ އެއްޗަކީ، ސިޔާސީ ވެރިންގެ މެދުގަ އިއްތިފާގު ވެވުނު އެއްބަސްވުމަށް އަމަލީ ސިފައެއް ގެނައުމަށް ހުރަސް އެޅުއްވީ، ސަލާމަތީ ހިދުމަތްތަކުގަ ކުރިން އުޅުއްވި ތިން ބޭފުޅުން ކަމުގަވާ ފަޔާޒާ، ރިޔާޒާ އަދި ނާޒިމް އެތަނަށް ވަޑައިގެން ވަކި ގޮތަކަށް އަމަލު ކުރައްވާ، ވަކި އަތަކަށް ކަންކަން ގެންދެވުމަށް އުޅުއްވުމުން. އަޅުގަނޑު ދުށްގޮތުގަ އެއީ ކަންކަން ގެންދިއުމަށް ރައްޔިތުން އަޣްލަބިއްޔަތުން ނިންމާފަވާ ނިންމުން ފުރޮޅާލުން. އަދި އެއީ ވަރުގަދަ ރަތް ދިދައެއް ގޯސްކަމެއްގެ ނިޝާނެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވުނު. ކޯނީގެ ރިޕޯޓުގަ ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ، އެމްއެންޑީއެފްގެ މައި މަރުކަޒުގެ ކުރިމަތީގަ ހުންނަވާ ނާޒިމް ދެއްކެވި ވާހަކައިގެ ގޮތުގަ ކުރީގެ ރިޕޯޓުގަ ބަޔާންކޮށްފަވާ ވާހަކަ. އޭނާ ވިދާޅުވީ އަންނަނިވި ވާހަކަ. އެ ހުށަހެޅުމަކީ އެއްވެސް ޝަރުތަކާ ނުލާ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދިނުން. އަދި އެއަށްފަހު ހުރިހާ ބާރުތަކެއް ނާއިބް ރައީސާ ހަވާލު ކުރެއްވުން. އަޅުގަނޑުމެންގެ ދެވަނަ ޝަރުތަކީ ކޮމިޝަނާ އޮފް ޕޮލިސް އަޙްމަދު ފަސީހު އަދި އެބޭފުޅާގެ ދެ ޑެޕިއުޓީން ވަގުތުން އިސްތިއުފާ ދިނުން. މިކަންކަމަކީ ނޮން ނެގޯޝިއަބަލް ކަންތައްތަކެއް ކަމުގަ އަޅުގަނޑުމެން ވާނީ ދަންނަވާފަ. މިކަންކަމަކީ ވާހަކަ ދެއްކޭނެ ކަމެއް ނޫން އިތުރަކަށެއް. އަޅުގަނޑުމެން ޔަގީންކަން އަރުވަނީ އިރާދަ ކުރެއްވިއްޔާ މިއަދުގެ 1:30އަށް އަޅުގަނޑުމެން މިދިން މުހުލަތުގެ ތެރޭގަ މިކަން މިގޮތަށް ނިމިގެންދާނެ ކަމަށް. ނާޒިމް މި ވާހަކަ ދައްކަވާފަ ވަނީ ރައީސް ނަޝީދު ހުންނެވި އެމްއެންޑީއެފްގެ މައި މަރުކަޒަށް ވެންނެވުމަށް ފަހު ދެން އެތަނުން ނިކުންނަވާފަ. އަދި އެތަނުގަ ތިބި ފުލުހުންނާ އާއްމުންގެ މީހުންނާ މުހާތަބުކޮށް އޭނާ މިވަޑައިގަތީ އިތުރު އެއްވެސް ޝަރުތަކާ ނުލާ ކަނޑައެޅިފަވާ މުހުލަތުގެ ތެރޭގަ ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވުމަށް ނޮން ނެގޯޝިއަބަލް ނުވަތަ އިތުރަށް ވާހަކަ ނުދެއްކޭނެ ހުށައެޅުމެއް ހުށައަޅާފަ ކަމަށް އޭނާ ހާމަކުރެއްވި. އެ ވިދާޅުވާ ހުށައެޅުމެއްގަ އަމުރެއްގެ ހުރިހާ ސިފަތައް ހުރި. އަދި އެ ވިދާޅުވާ ހުށައެޅުމެއްގަ އަޅުގަނޑަށް ކޯނީގެ ރިޕޯޓުގަ ރައީސް ނަޝީދު ހުންނެވީ ރައްކާތެރިކަމާއެކު އެމްއެންޑީއެފްގެ މައި މަރުކަޒުގަ އަމުރު މައުރޫފު ފުރިހަމައަށް އޮތް ސިފައެއްގެ މައްޗަށް އެމަނިކުފާނުގެ ފުރިހަމަ ކޮންޓްރޯލް އަދި ހަތިޔާރު ގުދަނުގެ ތަޅުދަނޑިވެސް އެމަނިކުފާނުގެ ފުރިހަމަ ކޮންޓްރޯލްގެ ދަށުގަ އޮތްކަމަށް މި ދެ ވާހަކަ ދިމާނުވާކަން އަޅުގަނޑު ފާހަގަކުރެވުނު. މި ނާޒިމަކީ ކުރިން ސިފައިންގޭގަ އުޅުއްވި މީހެއް ކަމުގަ ވިޔަސް، އެވަގުތު ހަމަ އާދައިގެ އާއްމު ރައްޔިތެއްގެ ހައިސިއްޔަތުގަ ހުންނެވި ބޭފުޅަކަށް ވެފަ، ފުރިހަމަޔަށް ސަލާމަތީ ފިޔަވަޅުތައް އެޅިފަވާ އެމްއެންޑީއެފްގެ މައި މަރުކަޒަށް އޭނާ ވަންނަވާ ވަކި ގަޑިއެއް ކަނޑައަޅުއްވާފަ، އެ މުހުލަތުގެ ތެރޭގަ ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވުމަށް ހުށަހެޅުއްވުމެއް ހުށަހަޅުއްވާ، އަދި އެ ހުށަހެޅުއްވުމަކީ އެއާމެދު އިތުރަށް ވާހަކަ ނުދެއްކޭނެ ކަމެއް ކަމަށް އިއުލާންކޮށް ހެދުނީ ކިހިނެއްތޯ؟ އަދި ކޯނީގެ ރިޕޯޓުގަ އެ ބަޔާންކުރާ ފަދަ ސަލާމަތާ ރައްކާތެރިކަމުގަ ސިފައިންގެ މައި މަރުކަޒުގަ ސިފައިންގެ މައްޗަށް ފުރިހަމަޔަށް އެމަނިކުފާނުގެ އަމުރު މައުރޫފު އޮތް އަދި ހަތިޔާރު ގުދަނުގެ މައްޗަށް އެމަނިކުފާނުގެ ފުރިހަމަ ބާރު އޮތް ހާލަތުގަ ހުންނެވި ރައީސަކަށް އެވަރުގެ ހުށައެޅުމަކަށް ލެނބިވަޑައިގަންނަވަން ޖެހިވަޑައިގަތީ ކީއްވެގެންބާ؟ މީ ބުއްދި ގަބޫލު ނުކުރެވޭ ވާހަކަތަކެއް. މީ ބުއްދީގެ ހަމަތަކާ ހަރުދަނާ ވިސްނުމާ ހިލާފު ވާހަކަތަކެއް. އަދި ހަމަ އެހެންމެ މިއީ ވިސްނުމުގެ މަގުން ބަލާއިރު އާރު ނުލާ ތާކުން ތާކު ނުޖެހޭ ވާހަކަ. ވަކިން ހާއްސަކޮށް ރައީސް ނަޝީދު ރަނގަޅަށް ދަންނަ ފަރާތްތަކަށް ކޯނީގެ އެ ވާހަކަޔަކީ އެއްވެސް ގޮތަކަށް ގަބޫލު ކުރެވޭނެ ވާހަކަތަކެއް ނޫން. އަޅުގަނޑުމެންނަށް އިނގޭ ފަދައިން ރާއްޖޭގަ ޑިމޮކްރަސީ ގާއިމު ކުރުމަށްޓަކާ ރައީސް ނަޝީދު ވޭތުވެދިޔަ 20އަކަށް އަހަރުގެ ތެރޭގަ ވަނީ 22 ފަހަރު ހައްޔަރު ކުރެވިފަ. އެތައް އަނިޔާއެއްވެސް ލިބިވަޑައިގެންފަ. އެހެންނަމަވެސް، އެބޭފުޅާއަކީ ހިތްވަރުގަދަ، އަބަދުވެސް ގޮތެއްގަ ސާބިތުވެ ހުންނަވާ ވަރުގަދަ ޝަހުސިއްޔަތެއް. އެމަނިކުފާނަކީ އެހާ ފަސޭހައިން އެފަދަ ޕްރެޝަރަކަށް ދިލާލައްވާނެ ބޭފުޅެއް ނޫން. އަޅުގަނޑަށް ވިސްނުނު ގޮތުގަ ކޯނީން ކަމަށް ތަންކޮޅެއް ފުންކޮށް ބަލާ ދިރާސާ ކުރަން ޖެހޭނެ. ނާޒިމް އެ ހުށަހެޅުއްވުމުގެ ފަހަތުގަ ރައީސް ނަޝީދަށް ނުރައްކަލުގެ އިންޒާރެއް ސީދާކޮށް ނަމަވެސް ނުވަތަ ނުސީދާކޮށް ނަމަވެސް ދީފައިވުމުގެ ފުރުސަތު ވޭބާ؟ ތިންވަނަ ކަމަކަށް ރައީސް ނަޝީދު ކޯނީއަށް ދެއްވި ބަޔާނުގަ ސީދާ އެމަނިކުފާނު އަވަހާރަކޮށްލާނެ ކަމުގެ އިންޒާރު ލިބިވަޑައިގެންނެވި ކަމަށް ވަނީ ވިދާޅުވެފަ. ރައީސް ނަޝީދު ވިދާޅުވި ގޮތުން ނަމަ، ނާޒިމްގެ ފަރާތުން އެމަނިކުފާނަށް ވަކި މުހުލަތެއްގެ ތެރޭގަ ޝަރުތުތަކާ ނުލާ އިސްތިއުފާ ދެއްވުމަށް ހުށައެޅުނު ނޮން ނެގޯޝިއަބަލް ހުށައެޅުމާ އެކު، ޑިފެންސް މިނިސްޓަރ ތަލްހަތު ހޯމް މިނިސްޓަރ އަފީފް މެދުވެރި ކުރައްވާ އެމަނިކުފާނަށް އެފަދަ އިންޒާރެއް އެރުވި. އަފީފް ވަނީ ރައީސް ނަޝީދު ކޯނީގަ ވިދާޅުވި އެ ވާހަކަފުޅަކީ ރަނގަޅު ވާހަކަފުޅެއް ކަމަށް ކޯނީގަ ވިދާޅުވެފަ. އެހެން ނަމަވެސް، ތަލްހަތު ވަނީ އެކަން އެހެން ހިނގާފަ ނުވާކަމަށް ވިދާޅުވެފަ. އެހެންކަމުން ކޯނީއަށް ވަނީ ތަފާތު ދެގޮތަކަށް އެ ވާހަކަ ގޮސްފަ. އެއްކޮޅުން ރައީސް ނަޝީދާ އެމަނިކުފާނުގެ ހޯމް މިނިސްޓަރ ވިދާޅުވަނީ އެފަދަ އިންޒާރެއް ރައީސް ނަޝީދަށް ލިބިވަޑައިގެން ކަމަށް. އަނެއްކޮޅުން އެމަނިކުފާނުގެ ޑިފެންސް މިނިސްޓަރ ތަލްހަތު އެ ވާހަކަ ވަނީ ދޮގު ކުރައްވާފަ. އެހެންކަމުން ޝައްކެއްވެސް ނެތް ގޮތުގަ މިތަނުގަ ކޮންމެވެސް އެއްފަރާތަކުން އެ ހަދަނީ ދޮގެއްކަން ކަށަވަރުވޭ. އެހެންނަމަވެސް ދޮގު ހަދަނީ ކާކުބާ؟ މީގެ ޖަވާބު އަޅުގަނޑު ހިތުން ލިބޭނީ ދޮގު ހެދުމުގެ ފަރާތަކީ މަގްސަދު ފަރާތަކީ ކޮބައިތޯޔާ، މީގަ ޝާމިލް ވެދާނެ މަގްސަދުތަކާ ފުރިހަމަ ހެއްކަށް ބަލާ ހޯދުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަން ކޯނީގެ ރިޕޯޓުގަ ފުރިހަމައަށް ތަހުގީގު ކުރެވިފަ ނުވުމަކީ ކޯނީގެ ވަރަށް ބޮޑު ފެއިލްވުމެއް. އަދި ނާޒިމާ ޑިފެންސް މިނިސްޓަރ ތަލްހަތާ ދެމެދު ހިނގި ފޯނު ކޯލުތައް އަޑުއެއްސެވުމަކާ ނުލާ، އިންޒާރެއް ދިނުމަށް ނާޒިމަށް ލިބުނު ހަމައެކަނި ފުރުސަތަކީ ސިފައިންގެ މައި މަރުކަޒުގަ ތަލްހަތާއެކު ބައްދަލުކުރި ކުރުމުން އެކަނި ކަމުގަ ބެލި ބެލުމަކީ އަޅުގަނޑު ހިތުން ކޯނީގެ އިހުމާލެއް. އަޅުގަނޑު ކޯނީގެ ރިޕޯޓު ކިޔަމުން ދިޔައިރު، ތަލްހަތުގެ ކިބައިގަ ދޮގެއް ހަދަންޖެހޭ އެއްވެސް ސަބަބެއް އޮވެދާނެތޯ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސާ ސުވާލު ކުރަމުން ދިޔައިން. އަދި ތަލްހަތަކީ ވެސް އެކްސް އަޅުގަނޑު ގާތުގަ ވިދާޅުވި އެ މީހުންގެ ނަމުގަ އެ އިޝާރާތް ކުރި މީހުން ތެރޭގަ ހިމެނޭ މީހެއް ބާވައޭ ވެސް ސުވާލު އުފެދުނު. އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ ކުރީގެ ޗީފް އޮފް ޑިފެންސް ފޯސް މޫސާ އަލީ ޖަލީލު ފަދަ ސިފައިންގެ ސީނިއާ ބޭފުޅުން ތަލްހަތު ދަރަނިތަކެއްގެ ވާހަކަ ވިދާޅުވެފަވާއިރުވެސް، ކޯނީން ތަލްހަތުގެ މާލީ ހާލަތާ ބޭންކް އެކައުންޓްތައް އެކަށޭނެ ގޮތުގަ ބައްލަވާފަ ނުވާތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހައިރާންވި. އަޅުގަނޑަށް ލަފާކުރެވުނީ ތަލްހަތަށް ވާގިވެރި ސިފައިންގެ ފަރާތްތަކަކީ އެ ފަރާތްތަކާ މެދުވެސް ތުހުމަތު ކުރެވިފަވާ ފަރާތްތައްކަމަށް. މީގެ އިތުރުން ވެސް މިދެންނެވި ފަރާތްތަކުގެ ކިބައިން ކަނޑައެޅިގެން ދިމާ ހާމަޔަށް ސިފައިންގެ ގާނޫނާ ގަވާއިދުތަކާ ސުލޫކީ މިންގަނޑުތަކާ ހިލާފަށް ހިނގާފަވާ އަމަލުތައް ހުރުމާ އެކު، ކޯނީގެ ރިޕޯޓުގެ އެކަންކަމަށް އަލިއަޅުވާލައްވާފަ ނުވުމަކީ ވެސް އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑު މައްސަލައެއް. މިކަމަށް އަދި ފަހުން އަޅުގަނޑު ބަލާލާނަން. ހަތަރުވަނަ ކަމަކަށް ކޯނީ ރިޕޯޓުގަ ވެސް ފާހަގަކޮށްފަވާ ފަދައިން ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވުމަށް ސިފައިންގެ މައި މަރުކަޒުން ނިކުމެވަޑައިގެން ރައީސް އޮފީހަށް ވަޑައިގެންނެވި އިރު، ފަޔާޒާ، ރިޔާޒާ، ނާޒިމު އެމަނިކުފާނާއެކު ރައީސް އޮފީހަށް ވަޑައިގެން، އަދި ރައީސް އޮފީހުގަ ވެސް އެ ތިން ބޭފުޅުން އެމަނިކުފާނު ވަޑައިގެންނެވި ހުރިހާ ތަނަކަށް ފަހަތްޕުޅުން ވަނީ ވަޑައިގެންފަ. އެމަނިކުފާނަށް ގިނިކަންޏާ ލިބިވަޑައިގެން ހަމައެކަނި ވަގުތުކޮޅަކީ ރައީސް އޮފީހުގެ ކޮޓަރިކޮޅެއްގަ އެމަނިކުފާނުގެ ކެބިނެޓާ ބައްދަލުކޮށްލައްވަން ލިބިވަޑައިގެންނެވި ކުޑަ ވަގުތުކޮޅު. މިކަމުގަ ފާހަގަކުރެވޭ ކަމަކީ، ރައީސް ނަޝީދުގެ އަރިހުގަ އެމަނިކުފާނުގެ ހަށިފާރަވެރިން ކަމަށްވާ ސްޕެޝަލް ޕްރޮޓެކްޝަން ގާޑްސް، އެސްޕީޖީގެ ބޭފުޅުން ތިބި ކަމާ، އަދި ރައީސް އޮފީހުގެ ވަށައިގެން ސިފައިން ސަލާމަތީ ކަންކަން ބަލަހައްޓަމުން ގެންދެވިކަން. އެހެންކަމުން މި ތިން ބޭފުޅުން އެމަނިކުފާނު ވަށާލައިގެން އެތަނުގަ ތިއްބަވަން ޖެހިވަޑައިގަންނަވީ ކީއްވެގެންބާ؟ އެ ބޭފުޅުން ތިއްބެވީ ރައީސް ނަޝީދު ހިމާޔަތްކުރައްވަން ކަމަށް ވަންޏާ، ރައީސް ނަޝީދުގެ އަމިއްލަފުޅު ހަށިފާރަވެރިންނަށް ސިފައިންނަށް ނުދެއްވޭ ހިމާޔަތެއް ދޭނެ މި ތިން ބޭފުޅުންނަކީ ފަހެ ކޮންބައެއްބާ؟ މި ބޭފުޅުންގެ ދައުރަކީ ކޮބައިބާ؟ އަދި ރައީސް އޮފީހަށް އެ ބޭފުޅުންނަށް ވެންނެވުމުގެ ހުއްދަ ދިނީ ކާކުތޯ؟ މިއިން އެއްވެސް ސުވާލަކަށް ކޯނީގެ ރިޕޯޓުގަ ޖަވާބު ލިބިފައެއް ނުވޭ. ފަސްވަނަ ކަމަކަށް، ކޯނީގެ ރިޕޯޓަށް އެކަނި ބެލިޔަސް، މި ނާޒިމް ވަނީ ރައީސް ނަޝީދުގެ އިސްތިއުފާގެ ސިޓީފުޅު ލިޔުއްވުމަށް ބާރު އަޅުއްވާ، އެކަން އަވަސްކުރުމަށް އުޅުއްވާފަކަން އިނގޭ. ކޯނީ ރިޕޯޓުގެ ވާހަކަ ބަޔާންކޮށްފަ ވަނީ އަންނަނިވި އިބާރާތުން. ރައީސް ނަޝީދަށް ނާޒިމް ދެންނެވީ، ރައްޔިތުންގެ މަޖިލީސްގެ ރައީސް، ރައީސް ނަޝީދުގެ އިސްތިއުފާގެ ސިޓީ ކޮބައިތޯ އެބަ އައްސަވޭ. ދެން ރައީސް ނަޝީދު އެމަނިކުފާނުގެ ލީގަލް ސެކްރެޓަރީގެ ކިބައިން އެ ސިޓީގެ ވާހަކަ އެއްސެވުމުން އެ ސިޓީ އަދި ތައްޔާރު ނުވާކަމަށް ދެންނެވި. އެހެންވެ، ދެން ރައީސް ނަޝީދު ގަލަމަކާ ގަނޑެއް ގެނެސްދެއްވުމަށް އެދިވަޑައިގެން. މިތަނުގަ އަޅުގަނޑު އުފައްދަން ބޭނުންވާ ސުވާލަކީ، އޭރު އަދި ލިޔުއްވާފަ ނުވާ ސިޓީއެއް ހޯދުމަށް އަވަސް އަރުވާލައިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ގުޅާ ސުވާލު ކުރަން ޖެހެނީ ކީއްވެގެންހޭ؟ ނުވަތަ ހަމަ ހަގީގަތުގަ ވެސް މަޖިލީހުގެ ރައީސް އެގޮތަށް އެއްސެވިތޯ؟ މުޅި ކޯނީގެ ރިޕޯޓުގަ ވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ނާޒިމަށް ގުޅާ އޭރު އަދި ލިޔެފަ ނުވާ، އަދި ތައްޔާރުވެފަ ވެސް ނެތް އިސްތިއުފާގެ ސިޓީ ހޯދުމަށް އެދުނު ކަމަށް ނާޒިމް ރައީސް ނަޝީދަށް ދެންނެވި ދެންނެވުމަށް ބާރު ލިބޭ އެއްވެސް ވާހަކައެއް ބަޔާންވެފައެއް ނެތް. ހަވަނަ ކަމަކަށް، ކޯނީގެ ރިޕޯޓުން އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ، ކޯނީގެ ރިޕޯޓުގަ ރައީސް ނަޝީދުގެ އިސްތިއުފާގެ ސިޓީފުޅު ލިޔުއްވުމަށް ފަހު، ރައީސް އޮފީހުގެ ވަކި ޔުނިޓެއްގަ ބާއްވާފަ އޮއްވާ، އެތަނަށް ވަޑައިގެން ރިޔާޒު އެ ސިޓީފުޅު ނަންގަވާފަވާކަން. މި ރިޔާޒު އެ ސިޓީފުޅު ގެންދިޔައީ ފުލުހުންގެ މައި މަރުކަޒަށް. އަދި އެތަނުން ފުލުސް އޮފިސަރެއްގެ އަތަށް ދެއްވާފަ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ދިރިއުޅުއްވާ ގެކޮޅަށް ގެންގޮސް އެ ސިޓީފުޅު ހަވާލުކުރުމަށް އެންގެވި. ކޯނީގެ ރިޕޯޓުގަ އެވާހަކަ ބަޔާންކޮށްފަވަނީ އަންނަނިވި އިބާރާތުން. އިސްތިއުފާގެ ސިޓީފުޅު ރިޔާޒު ނެގި، އަދި އެ ސިޓީފުޅު ފުލުހުންގެ މައި މަރުކަޒަށް ގެންދިޔަ. އެއަށްފަހު އޮފިސަރަކު ލައްވާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ދިރިއުޅުއްވާ ގެކޮޅަށް ސިޓީފުޅު ގެންގޮސް ހަވާލުކޮށް، މަޖިލީހުގެ ރައީސް މެންދުރު 1:47ގަ ސްލިޕްކޮޅުގަ ސޮއިކުރައްވާފައި. އިސްތިއުފާގެ ސިޓީފުޅަކީ ދައުލަތުގެ މިލްކެއް. މި ރިޔާޒަށް ދައުލަތުގެ މިލްކެއް އަމިއްލަފުޅަށް ނަގައިގެން ގެންގޮސް އޭނާ ބޭނުންވެލައްވާ މީހަކުގެ އަތަށް ދެއްވާ އެއަށް ހަދަންވީގޮތް ވިދާޅުވާން ހުއްދަ ދިނީ ކާކުތޯ؟ އަދި އެ ސިޓީފުޅު ލިޔަން ބާރު އަޅާ އަވަސް އަވަހަށް އެކަން ކުރައްވަން ނާޒިމް އުޅުއްވީ ކޮންކަމަކާ ހުރެތޯ؟ ރިޔާޒުވެސް އެހާ އަވަސް އަރުއްވާލައްވައިގެން ގާނޫނާ ގާއިމުވެފަވާ އުސޫލުތަކުގެ ބޭރުން އެ ސިޓީފުޅު ދަމައިގަނެގެން ގެންދަން ޖެހުނީ ކޮން ސަބަބަކާ ހުރެތޯ؟ ކޯނީއަށް މިހިރަ މިހިރަ ކަންކަމަކީ މާބޮޑު ކަންތައްތަކެއްގެ ގޮތުގަ ފާހަގަކުރެވިފަ ނުވާތީއާ، މިކަންކަން މާ ބޮޑަށް ބަލާ ތަހުގީގުކޮށްފަ ނުވާތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އަޖައިބުވި. އެންމެ ކުޑަމިނުން ރިޔާޒު ކުރެއްވި މިއިން އެއްވެސް ކަމަކީ ގޯސް ކަމެއް ކަމަށް ވެސް ކޯނީގެ ރިޕޯޓުގަ ފާހަގަކޮށްފަ ނުވުމަކީ ސަލާމަތް ބުއްދިއަށް އެއްގޮތަކަށް ވެސް ބަލައިގަނެވޭނެ ކަމެއް ނޫން. ހަތްވަނަ ކަމަކަށް، އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވި ފަހުން ވަހީދު ރައީސްކަމުގެ ހުވާ ކުރައްވާ މިދެންނެވުނު ތިން ބޭފުޅުންނަށް ސަރުކާރުގެ މަތީ މަގާމުތައް ދެއްވި. އަޅުގަނޑު މިދެންނެވި އެންމެހާ ކަންކަމަށް ބަލާއިރު، އަޅުގަނޑު ހިތުން މީވެސް ބަލައިގަންނަން ޖެހޭ ނުކުތާއެއް. ވެރިކަން ބަދަލުވި ދުވަސް ނޫން އަނެއް ދުވަހު ރިޔާޒު ވަނީ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމަށް އިސްކުރައްވާފަ. އަދި ނާޒިމް ޑިފެންސް މިނިސްޓަރ ކަމުގެ މަގާމަށް ޖެހިގެން އައި ދުވަހު ވަނީ ހަމަޖައްސަވާފަ. ރިޔާޒަށް މަގާމު ދެއްވާފަ ވަނީ ހަގީގަތުގަ ގާނޫނާ އެއްގޮތަކަށް ވެސް ނޫން. އެއީ ގާނޫނު ނަންބަރު 5/2008 ފުލުހުންގެ ގާނޫނުގެ 52 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފަވާ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމަށް މީހަކު އައްޔަން ކުރާނީ ފުލުހުންގެ އެންމެ އިސް އޮފިސަރުންގެ ތެރެއިން ކަމަށް. ރިޔާޒަކީ ފުލުހުންގެ ވަޒީފާއިން ވަކިވެފަވާ ބޭފުޅެއް. އަދި އޭނާއަކީ އޭރު ފުލުހުންގެ އިސް އޮފިސަރުންގެ ތެރެއިން ކީއްކުރަންތޯ ފުލުހުންގެ ވަޒީފާގަ ވެސް ހުންނެވި ބޭފުޅެއް. މި ގާނޫނީ ސުވާލުތައް އުފެއްދުމާ އެކު ފުރަތަމަ ދިން މަގާމަކީ ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމު ކަމަށާ، އޭނާ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމަށް އައްޔަން ކުރެއްވީ އޭގެ ފަހުގަ ކަމަށާ، އެހެންކަމުން ފުލުހުންގެ އިސް އޮފިސަރުންގެ ތެރެއިން ޕޮލިސް ކޮމިޝަނަރ އައްޔަން ކުރުމަށް ބުނެ ބުނުން ފުރިހަމަވާ ކަމުގަ ވިދާޅުވެފަ. އެންމެ ފުރަތަމަ ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމަށް އައްޔަން ކުރައްވާ، އޭގެ މިނިޓުކޮޅެއް ފަހުން ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމަށް އައްޔަން ކުރެއްވި ކަމަށް ސަރުކާރުން ވިދާޅުވާ ވާހަކަޔަކީ ތާކުންތާކު ނުޖެހޭ ހެއްވާ ވާހަކައެއް. އަދި އެއީ އޭނާ އެ މަގާމަށް އައްޔަން ކުރެއްވި އިރު ސަރުކާރުން ބަޔާންކުރި ވާހަކައެއް ނޫން. ކޮންމެ ގޮތެއްގަ ނަމަވެސް އެކަމަކީ ގާނޫނުގެ ރޫހާ ހިލާފަށް ކުރައްވާފަވާ ކަމެއް. ރައީސް ނަޝީދުގެ އިސްތިއުފާގެ ސިޓީފުޅު އަތުލާ ގާނޫނާ ގާއިމްކުރެވިފަވާ އުސޫލުތަކުގެ ބޭރުން އަދި އެއްވެސް ގާނޫނީ ހައިސިއްޔަތެއް ނެތް ގޮތެއްގަ އެ ސިޓީފުޅު ގެންގޮސް މީހަކާ ހަވާލު ކުރައްވާ އެއަށް ހަދަންވީގޮތް ވިދާޅުވި މި ރިޔާޒުގެ ކަންތައްތަކުގަ ރައީސް ނަޝީދަށް ފަހު ވެރިކަމާ ހަވާލުވި ވަހީދު ފުލުހުންގެ ގާނޫނުގެ ރޫހާ މިހާ ބޮޑަށް ހިލާފު ވެގެން ވެސް އެކަން ކުރަން ބޭނުންފުޅުވީ ކޮން ކަމަކާ ހުރެބާއޭ؟ އަޅުގަނޑު ވަރަށް ފިކުރު ބޮޑުވި. އަޅުގަނޑަށް ފިކުރު ކުރެވުނު. އަށްވަނަ ކަމަކަށް، ސިފައިން އުސޫލީ މިންގަނޑުތަކާ އެހާ ބޮޑަށް ހިލާފުވެގެން ދިޔަކަން އާއްމުކޮށް ލިބެން ހުރި ހެއްކާ މައުލޫމާތުތަކުން ފެންނަން ހުރިއިރުވެސް، ކޯނީގެ ރިޕޯޓުގަ އެކަމާ އެއްވެސް ވަރަކަށް އަޅުއްވާލައްވާފަ ނުވާކަން ފާހަގަ ކުރެވޭ. އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ އޭރުގެ ޗީފް އޮފް ޑިފެންސް ފޯސްއާ އެހެންވެސް އެމްއެންޑީއެފްގެ އިސް ވެރިން ކޯނީއަށް ދެއްވި ބަޔާންތަކުގަ ވެސް ފެބްރުއަރީ 7 ވަނަ ދުވަހު ސިފައިންގެ ތެރެއިން އެތައް ބަޔަކު ސިފައިން އަމަލު ކުރަންޖެހޭ އުސޫލުތަކާ ހިލާފުވާ ކަމަށް ވިދާޅުވެފަވޭ. މި ވާހަކަ އަދި ފަހުން އަޅުގަނޑު ތަފްސީލް ކުރާނަން. އެހެންނަމަވެސް، މިހިސާބުން ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ، އެ ވާހަކަތައް ކޯނީގެ ރިޕޯޓުގަ ބަޔާންވެފަ ނެތްކަމީ ވަރަށް ވެސް އެހެން ކަހަލަ ކަމެއް ކަމުގަ. އޭގެ ބަދަލުގަ ކޯނީގެ ރިޕޯޓުގަ އެކި މީސް މީހުން އެމީހުންނަށް ހީވެފަވާ ކަންކަމުގެ މައްޗަށް ދައްކާފަވާ ކުދިކުދި ވާހަކަތައް ރިޔާޒުގެ ޖީބު ކޮންމެސް ވަރަކަށް ފުފިފަވާ މަންޒަރު ފެނުނު ކަމަށާ، އެއީ ފަހަރެއްގަ ފިސްތޯލައެއް ކަމަށް ވެދާނެހެން ހީވާ ކަމަށް ޑޮކްޓަރ މަރިޔަމް ޒުލްފާ ވިދާޅުވި ވާހަކަ ފަދަ ވާހަކަ ރިޕޯޓުގަ ހިމަނުއްވާފަވާ އިރު، އެ ހެކިބަހުގެ ނިސްބަތުން ބުރަދަން ބޮޑު ވާހަކަތައް މިސާލަކަށް އޭރު އެތަނުގަ ހުރިހާ ކަމެއް ނިމެންދެން ހާޒިރުވެ ހުންނަވައިގެން، އަމިއްލަފުޅު ލޯފުޅުން ހުރިހާ ކަމެއް ދެކެވަޑައިގެން އޭރުގެ ޗީފް އޮފް ޑިފެންސް ފޯސް ފަދަ ބޭފުޅުންގެ ވާހަކަފުޅު އޭގަ ބަޔާންކޮށްފަ ނުވުމަކީ ވަރަށް ހަމަނުޖެހޭ ކަމެއް. ނުވަވަނަ ކަމަކަށް ކޯނީގެ ރިޕޯޓުންނާ އަދި އެމްއެންޑީއެފްގެ ހެޑްކުއާޓާ ތެރޭގަ ނާޒިމާ އެކު ބޭއްވި ބައްދަލުވުމުގަ އެތަނުގަ ތިބި މީހުންގެ ބަހުން އެނގޭ ކަމަކީ، ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވުމަށް އެއްގަޑިއިރުގެ މުހުލަތެއް ނާޒިމް ދެއްވި ކަމަށް، ތަލްހަތު އެވަގުތުކޮޅު މާ ކުޑަކަމަށް ވިދާޅުވެ ދެކޮޅު ހައްދަވާ. އެހެންނަމަވެސް އޭގެ ފަހުން އެ މުހުލަތު ދޮޅުގަޑިއިރަށް އިތުރުކޮށް، ތަލްހަތު އެ މުހުލަތަށް އެއްބަސްވެވަޑައިގެންކަން. އެންމެ ކުޑަމިނުން ބަލާއިރު، ހުށަހެޅުން ތަލްހަތު ރައީސް ނަޝީދަށް ދެންނެވިކަން އެނގޭ. މިކަމަކީ ޑިފެންސް މިނިސްޓަރުގެ ކިބައިގަ ހެޔޮ މިކަމުގަ ވާކަމުގަ ގަބޫލުކުރުން. ޑިފެންސް މިނިސްޓަރު އެ ވިދާޅުވި އެއްޗަކަށް ރިއާޔަތްކޮށް ވިސްނާ އިރު، ޑިފެންސް މިނިސްޓަރުގެ ވިސްނުންފުޅު ހުރި ގޮތާ މެދު މި ހާމަވަނީ ކޮން ކަމެއްތޯ؟ ޑިފެންސް މިނިސްޓަރު އަމަލު ކުރައްވަމުން ގެންދެވީ ހެޔޮ ނިޔަތުގަ ކަމަށް ބަލައިގެން އަޅުގަނޑުމެން ވިސްނާއިރު، އަޅުގަނޑުމެންގެ ސަލާމަތް ބުއްދި އަޅުގަނޑުމެންނަށް ވިސްނާދޭ ކަމަކީ، ހިނގައިގެން އުޅޭ ކަންތައްތައް ރަނގަޅަށް ބަލާ ވަޒަން ކުރުމަށް ފަހު، ރައީސް އިސްތިއުފާ ދެއްވަން ވެއްޖެ ކަމާ، އެހެން ނޫނީ ރައީސަށް ބޮޑު ނުރައްކަލެއް އޮތް ކަމަށް އޭރު ގަބޫލު ކުރައްވާފަވާކަން. އެހެނީ، މިދެންނެވި ފަދަ ވަޒަން ކުރުމަކަށް ފަހު، މިދެންނެވި ފަދަ ނަތީޖާޔަކާ ހަމަޔަށް ވާސިލް ނުވެ، ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވުމަށް އެ ވިދާޅުވާ ހުށައެޅުމެއް ރައީސް ނަޝީދާ ހަމަޔަށް ތޮލްހަތު ފޯރު ނުކުރީސްކަން ކަށަވަރު. މިނޫން ގޮތަކަށް ކޯނިން ވިސްނާފަ ވާނަމަ، އެއިން އެ އަންގަދެނީ ޑިފެންސް މިނިސްޓަރުގެ އަމަލުތައް ރަނގަޅު ނޫންކަން. ނަމަވެސް، ކޯނީގެ ރިޕޯޓުގަ މިކަން މިގޮތަށް ނިންމާފައެއް ނުވޭ. އެހެންކަމުން ޑިފެންސް މިނިސްޓަރ އަމަލު ކުރެއްވީ ހެޔޮ ނިޔަތުގަ ކަމަށް ބައްލަވާ، ރައީސުލް ޖުމްހޫރިއްޔާއަށް އެމަނިކުފާނު އިސްތިއުފާ ނުދެއްވާނަމަ، ބޮޑު ނުރައްކަލެއް އޮތް ކަމަށް އޭނާ ދެކެވަޑައިގެން ކަމުގަ ބަލާނަމަ، ދެން އަހަން ޖެހޭ ސުވާލަކީ، އެކަމުގަ ޗީފް އޮފް ޑިފެންސް ފޯސްގެ ރައުޔަކީ ކޮބައިތޯ؟ އެހެނީ، ސިފައިންގެ ތެރޭގަ ސިފައިންގެ މައްޗަށް އަމުރު ކުރެވޭ ތަރުތީބުގެ އެންމެ މުހިއްމު ފަރާތަކީ ޗީފް އޮފް ޑިފެންސް ފޯސް. އަޅުގަނޑު ސީދާ ޗީފް އޮފް ޑިފެންސް ފޯސްގެ އަރިހުން އެމަނިކުފާނު އެކަން ނުހުއްޓުވީ ކީއްވެގެންތޯޔާ، ރައީސް އިސްތިއުފާ ދެއްވަން ދޫކޮށްލެއްވީ ކީއްވެގެންތޯ ސުވާލު ދެންނެވިން. އަދި ޖަވާބުގަ ވިދާޅުވީ، އިސްތިއުފާ ދެއްވުމުން ނުވަތަ އިސްތިއުފާ ދެއްވަން އެއްބަސްވެވަޑައިގެންނެވުމުން މެނުވީ، ސިފައިންގެ މައި މަރުކަޒުން ފުރާނަފުޅައިގެން ސަލާމަތުން ނިކުމެވަޑައިގެންނެވެން ނެތްކަން އެބޭފުޅާއަށް ވަރަށް ސާފު ކަމަށް. މިނޫން އެހެން ގޮތަކަށް ޗީފް އޮފް ޑިފެންސް ފޯސް ކޯނީގަ ވާހަކަފުޅު ދައްކަވާފަ ނުވާނެކަން އަޅުގަނޑަށް ހަމަ 100% ޔަގީން. އަޅުގަނޑު ސިފައިންގެ ބައެއް މީހުންނާ ބައްދަލުވެ ދެއްކި ވާހަކައިން އެނގުނު ގޮތުގަ، ސިފައިންގެ އިސް ވެރިން ރައީސް ނަޝީދު ސިފައިންގެ މައި މަރުކަޒުން ނެރުއްވާ ރީފް ސައިޑާ ދިމާލަށް ތިބި އެމްއެންޑީއެފް މީހުންގެ ތެރެއަށް ކޮއްޕާލެއްވުމުގެ ހިޔާލުފުޅެއްވެސް ގެންގުޅުއްވި. އެއީ، އެ މީހުންގެ ފުށުން އެމަނިކުފާނަށް ރައްކާތެރިކަން ލިބިވަޑައިގަތުމަށް. ނަމަވެސް، ފަހުން އެ ބޭފުޅުންނަށް ވިސްނުނު ގޮތުގަ އެއްވެފަވާ މީހުންގަނޑުގެ ތެރެއިން އެގޮތަށް ރައީސް ނަޝީދު ގެންދެވުމުން ވެސް ވާނީ ނުރައްކާތެރިކަމަކަށް. މިހިރަ ކަންތައްތައް ވެސް ކޯނީގެ ރިޕޯޓުގަ އަޅާނުލާ ދޫކޮށްލާފައިވުމީ އަޅުގަނޑަށް ސިހުން ލިބުނު ކަން. މިދަންނަވާލެވުނު ކަންތައްތަކުގެ އިތުރުން ވެސް ކޯނީގެ ރިޕޯޓުގަ ފޫ ނުބެދޭ އަދި އަޅުގަނޑަށް އުނދަގޫވި ކިތަންމެ ކަންތައްތަކެއް އެބަހުއްޓޭ. އެހެންނަމަވެސް، މިދެންނެވުނު ވަރުން ވެސް އަޅުގަނޑު ބަޔާންކޮށްދޭން އުޅުނު ނުކުތާ ސާފުވެއްޖެ ކަމަށް ހީކުރަން. ދެން އަޅުގަނޑު ބަލާލާނީ ކޯނީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަޅުގަނޑަށް ފާހަގަކުރެވުނު އިޖްރާއީ އަދި އެހެނިހެން ނުކުތާތަކުގެ މައްޗަށް. އެންމެ ފުރަތަމަ ކަމަކަށް ރިޔާޒާ ނާޒިމަކީ ސިފައިންނާ ފުލުހުންގެ އިސް ބަޔަކާ ގުޅިގެން މި ބަޣާވާތް ހިންގި ކަމަށް ތުހުމަތުކުރެވޭ ބޭފުޅުންގެ ތެރެއިން ބައެއް. އެހެންކަމުން ރިޔާޒު ކޮމިޝަނާ އޮފް ޕޮލިސް ކަމުގަ ހުންނަވައިގެން އަދި ނާޒިމް ޑިފެންސް މިނިސްޓަރު ކަމުގަ ހުންނަވައިގެން ކޯނީން އިންސާފުވެރި ރަނގަޅު ތަހުގީގެއް ހިންގާނީ ކިހިނެއްތޯ؟ އަދި ސަލާމަތީ ބާރުތައް މިބޭފުޅުންގެ ކޮންޓްރޯލްގެ ދަށުގަ ވާ ހިނދު އެތަނުން ބޭނުންވާ މައުލޫމާތު ބަޔާނާ ހެކި ލިބޭނީ ވެސް ކިހިނެއްތޯ؟ ކޯނީގެ އެއް މެމްބަރަކު ވަނީ މި ޝަކުވާ ވެސް ކުރައްވާފަ. އެގޮތުން ސިފައިންގޭގެ އަށް ސެކިއުރިޓީ ކެމެރާއެއްގެ ރިކޯޑިން ދިނުމަށް ސިފައިން ކިބައިން ކޯނީން އެދުމުން ލިބިފަވަނީ އެންމެ ތިން ކެމެރާއެއްގެ ރިކޯޑިން ކަމާ އެއީވެސް ވަރަށް ކުރު ވީޑިއޯކޮޅެއް ކަމުގަ އޭނާ ވަނީ ހާމަކުރައްވާފަ. މިގޮތުން އެ ވީޑިއޯތައް ކޯނީއަށް ނުދީ ހިފަހައްޓާފަވާ ވުމަކީ އެއާމެދު ވަރަށް ފިކުރު ކުރަންޖެހޭ ކަމެއް. ސިފައިންގެ މައި މަރުކަޒުގެ ތެރޭގަ އެދުވަހު ކަން ހިނގި ކަމަށް ބުނެވޭ ގޮތަށް ބަލާ އިރު، މިއީ ވިސްނަން މުހިއްމު ނުކުތާއެއް. އެ ރިކޯޑިންތަކަކީ ހިނގި ކަމަށް ތުހުމަތު ކުރެވޭ ބަޣާވާތުގެ ސުވާލަށް އަލިއަޅުވާލަދޭނެ އެއްޗިސް. އެހެންނަމަވެސް، އެ ނުދީ ހިފެހެއްޓި ހިފެހެއްޓުމާމެދު ކޯނީން އަޅުއްވާލައްވާފައެއް ނުވޭ. ދެވަނަ ކަމަކަށް، ތަހުގީގު ކޮމިޝަންތައް ހެދުމުގެ ބާރު ރައީސަށް ގާނޫނު އަސާސީން ލިބިދީފަ ވިޔަސް ވެސް، އެފަދަ ކޮމިޝަންތަކާ ބެހޭ ގާނޫނެއް ނެތުމުން، އެ ކޮމިޝަންތަކުން ކުރާ މަސައްކަތް ފުރިހަމައަށް ކުރުމަށްޓަކާ ލިބެންޖެހޭ ގާނޫނީ ބާރުތައް އެފަދަ ކޮމިޝަންތަކަށް ލިބިފައެއް ނުވޭ. އެހެންކަމުން ކޯނީ ވެސް ވީ އެއްވެސް ބާރެއް ނެތް ތަނެއް ކަމުގަ. އެގޮތުން އެ ކޮމިޝަނަށް މީހުން ހާޒިރުވުމަށް އަމުރުކުރުމާ ހުވާގެ ދަށުން ހެކިބަސް ނެގުން ފަދަ ބާރުތަކެއް ލިބިފައެއް ނެތް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ކޯނީއަށް ބަޔާނާ ހެކިބަސް ދޭން ބޭނުންވާ ފަރާތްތަކުން އެކަން ކުރުމަށް ކޯނީން އާއްމުކޮށް އިއުލާން ކޮށްފަ ވީނަމަވެސް، އެދުވަހުގެ މުހިއްމު މައުލޫމާތުތަކާ އެދުވަހާ ގުޅުންހުރި ކަންކަން އެނގޭ ވަރަށް ގިނަ ބަޔަކު އެ އިއުލާނަށް އިޖާބަ ދީފައެއް ނުވޭ. ޚުދު އަޅުގަނޑެއްވެސް ކޯނީއަކަށް ނުދަން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އަޅުގަނޑު އެތަނަށް ގޮސް ދޭ ބަޔާން ސިއްރު ނުވުމާ، އަޅުގަނޑުގެ އައިޑެންޓިޓީ ވެސް ސިއްރު ނުވުމުގެ ފުރުސަތު އެތަނުގަ އޮތީތީ. އަދި އެދުވަހާ ގުޅޭ މައުލޫމާތު ކޯނީއަށް ދިނުމަށް ނުދިޔަ އެހެން ފަރާތްތައް ވެސް އަޅުގަނޑަށް އިނގޭ. ކޯނީގެ ރިޕޯޓަށް މައުލޫމާތު ދިން ފަރާތްތައް ބަޔާންކޮށްފަވާ ޖަދުވަލު ވެސް އަޅުގަނޑު ވަރަށް ފަރުވާތެރިކަމާއެކު ބަލާލިން. އެ ލިސްޓުގަ ޚުދު އެކްސްގެ ނަންފުޅު ވެސް ނެތް. ކޯނީގެ ތަހުގީގު ދެރަވަރުކަން ހުރި މިންވަރަކީ މިއީ. ރައްޔިތުން އިންތިހާބު ކޮށްފަވާ ސަރުކާރެއް ވައްޓާލުމުގެ ރޭވުން ރޭވުމުގެ އެންމެ އަޑީގަ ހުންނެވި އެއް ބޭފުޅަކު ކަމުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އެކްސްގެ ބަޔާން ވެސް ކޯނީގަ ލިބިފަ ނެތް. ކޯނީގެ ރިޕޯޓުގަ ވާ މައްސަލަތަކާ ކޯނީގެ އިޖުރާއަތާ ބެހޭގޮތުން ވާހަކަތައް ދެއްކުމުގަ އަދިވެސް އިތުރަށް ފާހަގަކުރާނެ ކިތަންމެ ކަންތައްތަކެއް އެބަހުރި. އެހެން ނަމަވެސް، މިވަރުން ފުދޭނެ ކަމަށް އަޅުގަނޑު ހީކުރަން. އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން ކޯނީގެ ރިޕޯޓުން ލިބުނު ޖަވާބުތަކަށްވުރެ ގިނައީ އުފެދުނު ސުވާލުތައް. އަދި ކަންތައް ހިނގާދިޔަ ގޮތުގެ އަސްލު ހަގީގަތް އެނގެނީ ރިޕޯޓުގެ މައިގަނޑު ކޮމިޝަންގެ ނިންމުންތަކޭ ބުނެ ލިޔެފަވާ ބައިތަކުންނެއް ނޫން. އަޅުގަނޑުގެ މި ހިމޭން ތަހުގީގު ފެށުނުއިރު އަޅުގަނޑުގެ އަތުގަ އޮތީ އެންމެ ނަމެއް. الله.